안녕하세요, 최 작가입니다. 자, 오늘은 화목난로를 가져왔는데요, 바로 DI스토브 화목난로인데요, 제가 작년에 올렸던 영상 중에 그 DI스토브의 파티오 히터라는 영상이 있는데, 제가 작년에 이어서 올해도 이 DI스토브 화목난로를 리뷰하게 되었습니다. 이 영상은 제품을 받아서 제작된 영상이라는 점 참고해 주시고, 일반적인 화목난로인데 여기에 펠릿 연소기까지 있습니다. 한번 구성품을 살펴보면서 이 DI스토브의 화목난로가 어떤지 한번 알아보도록 하겠습니다. 작년에 제가 그 파티오 히터 쓸 때도 마찬가지였는데, 가방은 이렇게 되어 있어요. 회색에 파란색 포인트로 되어 있고, 가방 품질 같은 경우도 굉장히 마감도 뛰어나고, 이 원단 자체 두께도 두꺼워서 어느 정도 쿠션감이 들어가 있는 그런 가방입니다. 이거는 펠릿 연속인데 좀 이따 보여드릴게요. 화목난로 치고 수납 같은 경우는 이게 화목난로 자체 딱 단품 하나거든요. 화목난로만 구매하실 수도 있고 펠릿 연속이 추가하셔가지고 구매하실 수도 있는데, 어쨌든 부피 자체는 그렇게 크지 않기 때문에 수납이나 아니면 1박 2일이나 2박 3일 캠핑 갔을 때 수납 같은 경우는 크게 걱정하지 않으셔도 될 것 같아요. 우와. 이게 두 가지 버전이 있습니다. 지금 제가 봤을 때 이거는 외부가 코팅된 제품이에요. 이게 코팅된 제품이 있고 코팅이 안 된 제품이 있는데, 스테인레스 겉을 코팅 버전과 코팅이 아닌 버전 두 가지 있으니까 그 부분 참고하시고, 저는 지금 코팅된 버전을 리뷰하고 있습니다. 구성품을 살펴볼게요. 일단은 화목난로 단품 구성품입니다. 지금 연통도 기본 구성이 되어 있는데, 연통은 크기 때문에 옆에 놔두고, 연통은 75파이가 들어가고, 이 안에 이렇게 그 재받침대랑 재 글개가 이렇게 들어가 있습니다. 그리고 이 안에 뭐가 들어 있어요. 뭔진 모르겠는데 동그란 게 하나 일단 들어 있고, 이 앞에 이렇게 문이 들어가 있네요. 문은 당연히 내열 유리고요. 이 유리 같은 경우도 추가 구성품이 있어서 나중에 혹시나 너무 막 시커매지거나 깨지거나 했을 때 쉽게 교체가 가능합니다. 그리고 문은 딱 이렇게 해서 이렇게 해서 이 앞면을 보면서 불멍을 할 수가 있고요. 기본적으로 화목난로로 사용하실 때는 그냥 이거 껴서 사용하시면 되고, 펠렛을 사용하실 때는 이 부품이 펠렛 연소기가 또 따로 있거든요. 그 부분을 교체하셔가지고 펠렛용으로도 사용이 가능합니다. 자, 이렇게 하면 다리가 세워지고, 이렇게 펼치고, 자, 네, 그냥 이렇게 세워놓으면 돼요. 되게 튼튼해요. 이렇게 그냥 사용하셔도 되는데, 혹시 모르면 이 앞에 이 다리가 앞으로 이 부분이 연장이 돼요. 그래서 이걸 이렇게 나사를 풀어 주셔서 이런 식으로 앞에 다리를 연장해 주시면 훨씬 더 안정적으로 사용을 할 수가 있습니다. 자, 이런 식으로 연결이 가능하고, 그냥 이렇게 문 닫으시면 자, 바로 사용이 가능합니다. 이렇게 사용이 가능하고, 여기에 올리셔도 되고 걸 수 있게 있어서 따로 옵션이 필요하거나 하지는 않은 것 같아요. 그리고 요리가 충분히 가능한 공간이 나오고, 이거 제가 아까 요 밑에 이렇게 껴서 이렇게 돌려주시면 바로 사용 가능합니다. 일단 시화는 조금 있다가 살짝 어두워지면 그때 한번 첫 시화를 해보도록 하겠습니다. 여기 화목난로에 보통 펠렛을 사용할 수 있다고 했잖아요. 이 화목난로는 아까도 제가 분리된다라고 했잖아요. 이쪽으로 이제 펠렛이 사용이 가능한데, 이 가방이 하나가 더 있잖아요. 요게 바로 그 펠렛 연장 키트입니다. 펠렛 연장 키트인데, 자, 이거는 펠렛 넣어놓는 통이 있고, 요 안에 가방이 또 있어요. 이렇게 가방도 있고 이렇게 뚜껑이 있어서 꽤 많은 양의 펠렛이 들어갈 것 같아요. 한 박스가 들어가지 않을까요? 펠렛 들어가고, 이거는 펠렛 연속인데, 제가 작년에 그 파티오 히터를 쓰면서 가장 좋았던 게 바로 이 펠렛이에요. 요게 저는 좋았어요. 그래서 화목난로도 써보고 싶다라고 했는데, 이렇게 또 좋은 기회가 돼서 이 화목난로를 사용하게 되네요. 이게 바로 2차 연소 펠렛 연속인데, 되게 구조가 특이하게 되어 있습니다. 제가 작년에도 아마 영상을 설명을 해드렸지만, 요 밑에 펠렛 재 빠지는 데 있어서 이렇게
떼셔가지고 버리시면 되고, 이걸로 이렇게 눌렀다 뺐다 하면서 화력 조절 가능하고, 뭐 청소 같은 거 하실 때 완전 분리 다 됩니다. 구조 되게 특이하게 되어 있죠. 또 마찬가지로 되게 그냥 간편하게 끼워 주시면 돼요. 보통 화목난로들 막 조립 막 사용할 때마다 조립 되게 불편한 부분들이 있는데, 이거는 굉장히 깔끔하게 되어 있습니다. 이걸로 눌렀다 하면서 이 위에 조절해 주실 수 있고, 이 안에 보여드릴게요. 이 안은 이렇게 되어 있습니다. 이 아까 제가 밑에 얘기했던 이 밑에 부분 빼서 이거를 그냥 끼시기만 하면 되고, 자 이렇게 들어가면은 펠렛 사용하면 되는데, 이거 아마도 제 작년 영상 보신 분 알겠지만 여기에 이렇게 사각형 틀이 하나가 더 있어서 그렇게 단독으로 사용하셔도 되고, 이 옆에 있는 통 쓰시면은 펠렛 계속 여기에, 이거는 용량이 작기 때문에 보충할 필요 없이 계속 사용이 가능합니다. 자 이걸 이렇게 끼워 주시면 이 상태로 펠렛 연소기로 사용을 할 수가 있고, 이렇게 사용하시면 되고, 이건 뭐냐면 요 옆에다 놔서 이제 펠렛 자동으로 떨어지게 하는 거거든요. 이거는 이 상태로 사용을 하는 게 아니라 여기 이제 조립 키트가 들어가 있어요. 이렇게 판들이랑 뭐가 뭔지 모르겠는데 들어가 있어요. 하고 요런 거, 이것도 되게 비싸 보이는 이런 집게들 들어가 있어서 쉽게 조립이 가능하고, 요거는 이거 아닐까요? 이런 거 집을 때 혹시 뜨거울 수 있으니까 이거 집게로 문 열고 닫을 수 있게 들어가 있는 것 같고, 우선 이거를 조립을 해줘 볼게요. 이거 되게 영상으로 봤을 때 무거워 보일 수도 있는데 굉장히 가볍습니다. 드디어 완성이 되었습니다. DIS토브 받은 이 화목난로 제품은 풀세트고요. 이거 단독으로만 사용하셔도 되고, 자 여기에 이 펠렛 연소기만 사용하셔도 되고, 이것까지 추가 안 하셔도 되는데, 이거 만약에 이 화목난로에 펠렛 연소기 기본 저 작은 통 구성이 있거든요. 그걸 넣으면 요 앞에 불보기가 안 되니까 그 점 참고해 주시고, 웬만하면 이렇게 풀 구성 하시면 되고, 지금 제가 가지고 있는 펠렛 이만한 거 있잖아요. 한 포가 여기에 다 들어갈 것 같아요. 내가 그냥 편하게 장작 같은 거 넣을 필요 없이 이렇게 구성하시면은 펠렛을 거의 하루 종일 사용할 수 있을 것 같아요. 그래서 저는 작년에 제가 장작을 사용해 보다 보니까 너무 불편했어요, 사실. 그러니까 불편하기보다는 이제 장작만의 그 감성이 있기는 한데, 계속 넣어줘야 되니까 불 관리가 쉽지 않은데, 작년에 펠렛 한번 사용해보고 나서 펠렛도 나름 불 모양도 이쁘고 사용하기도 굉장히 편해서 올해는 이렇게 펠렛을 한번 구성을 해보려고 합니다. 이렇게 간단하게 외관에 대해서 한번 리뷰를 해봤고요. 첫 시야를 해보도록 하겠습니다. 자, 첫 시야를 할 텐데요. 첫 시야를 할 때는 이쪽 부분에 그 한 주먹에서 두 주먹 정도 펠렛 넣어주고 먼저 불을 지펴주면 된다고 합니다. 제가 작년에 사용해봐서 알아요. 자, 지금 안에 불이 붙었죠? 불이 위로 올라오는 게 아니라 지금 안으로 저쪽으로 빨려 들어가고 있는 상태거든요. 이 상태에서 펠렛을 좀 열어줘 볼게요. 어이구. 지금 올리자마자 칙 소리 나면서 물 금방 끌 것 같거든요. 원래 안에 설치를 하려고 했는데 천장을 뚫어야 되는 연통 홀잭을 시켰는데 그게 안 와가지고 지금 아쉽게 실내에는 설치를 못했고, 작년에 제가 파티오 히터를 썼었잖아요, 이 DIS토브에서. 당연히 실내에서 사용하기에 굉장히 좋은 열량을 보여줄 거라고 생각을 하고 있고, 다음에 제가 이 연통 홀잭 뚫어서 안에서 사용하는 거를 영상 중간중간에 한 번씩 올리도록 하겠습니다. 실제 실사용하는 거 한번 보여드리고, 다음에 올 때는 이 펠릿 말고 한번 장작으로 이 화목난로 용을 한번 사용을 해보도록 하겠습니다. 우선 이 DI스토브의 장점을 좀 설명을 드리자면, 펠렛이 있다라고 하면은 뭐 펠렛 구성으로 사용을 하셔도 되고, 아니면 나는 가볍게 들고 다니고 싶다, 가볍게 들고 다니고 싶으신 분들은 이 본품 하나만 들고 다니셔도 되는데, 어쨌든 두 개 다 들고 다녀도 아까 제가 맨 첫 장면에서 보여드렸던 것처럼
가방 자체가 굉장히 컴팩트하게 두 개로 가볍게 들고 다니실 수가 있기 때문에 뭐가 됐든지 간에 편하게 사용하시려고 하시면은 펠렛 연소기를 사용하시면은 밤에 중간에 장작 쓰시면은 주무실 때 계속 넣어줘야 되는데, 이렇게 사용하시면은 자는 동안에는 충분히 사용이 가능하고 따로 불관리 안 해줘도 되기 때문에 크게 걱정 안 하셔도 되고, 혹은 나는 그냥 가볍게 단품만 들고 다니시겠다 그러면 단품만 들고 다니셔도 될 것 같습니다. 주전자를 제가 올려놨는데 두 군데 이렇게 올려놓을 수 있기 때문에 요리 같은 거 하셔도 될 것 같고, 또한 양쪽에 거치대 같은 것들이 있어서 여기다 뭐 걸어 놓으셔도 되고 주방 환경을 만드시는 것도 굉장히 좋을 것 같아요. 그리고 제가도 써봤지만 지금 요 밑에 펠렛 연소기 같은 경우는 특수한 구조로 인해서 역화가 거의 없거든요. 제가 이거는 작년에 파티오 히터를 펠렛 연소기로 사용을 해서 역화된 적이 단 한 번도 없었습니다. 물론 이제 연통 같은 경우는 수직으로 세워주신다는 조건 하에서 말씀드리는 거고, 어쨌든 지금 이렇게 야외에서 제가 잠깐 사용을 해보는데 좋습니다. 그리고 이 앞에 불보기 창이 있어서 장작 사용하는 그런 불멍 느낌도 낼 수 있기 때문에 이런 식으로 사용을 하시면 될 것 같아요. 자, 지금까지 DI 스토브 화목난로 리뷰를 했고요. 궁금하신 내용 있으시면 댓글 남겨주시면 제가 친절히 댓글 남겨드리고, 지금까지 최작가였고요. 오늘 내용 좋았다면 구독, 좋아요 눌러주시고 다음에 또 뵙도록 하겠습니다. 안녕.